Namaste, welcome to KNtv. Bulletin lo munduga headlines chuddam. Modalaina COVID vaccine pampini. Sankranti sambharalo palgonunna Chandra Babu. Vyavasaya chattalapai nedu teerpu cheppanunna Supreme Court. Konasima vyaptanga 144 shiksham vidhinchina DSP. Team India ku tappani gayalu bedda. Sankratri pandugano drishtilo unchukoni jilla vyaptanga police lu kodi pandyalu judam pai pratyeka drishti sarincharu. Ee nepadyamlo turpu godavari jillalo kilaka prantamaina Amalapuram division vyaptanga section 144 section amallo undani Amalapuram DSP Madhavareddy telparu. కోనసీమ వ్యాప్తంగా ఇప్పటివరకు 250 చోట్ల బరులను గుర్తించామని అన్నారు. ఇప్పటివరకు 190 కేసులు నమోదు చేసి 574 మందిని బైండ్ ఓవర్ చేశామన్నారు. 637 కోడి కత్తులను సీజ్ చేసినట్లు తెలిపారు. డివిజన్లో ఎక్కడైనా కోడి పందాలు, గూండాటలు, అశ్లీల నృత్యాలు చేసిన కఠిన చర్యలు తీసుకుంటామని డీఎస్పీ హెచ్చరించారు. ఎప్పటిలానే పోలీసుల మాటలు పెడచెవిన పెట్టిన నిర్వాహకులు పందెం రాయుల కోసం ప్రత్యేక ఏర్పాట్లకు తెరలేపుతున్నారు. Sankrati Sambharalo Baganga Repu Udayam Bhogi Pandaganu Puraskarinchukoni Kanchika Cherla Mandalam Paritala Gramamlo Jaraganunna Sankrati Sambharalo Maji Mukhyamantri Nara Chandrababu Naidu Mukhya Atithiga Palgonunnaru. Repu Udayam 4 Gantala 30 Nimishalaki Bhogi Sambharalo Palgonunnaru. Ee Karyakramaniki Maji Mantri Devineni Uma Maheshwararao Nandigamma Maji MLA Tangirala Soumya Kanchika Cherla Mandala Telugu Desham Party Adhyakshudu Kongati Babu Adhyakshatana Vijayawada Parliament Niyojakavarga Incharge Nettem Raghuram Jaggayapeta Maji MLA Sriram Tatayya Palgonunnaru. Sankranti Panduga Sandarbhanga, Tadepalli Paridhilo, Kodi Pandyalu, Paikata Nirvahinche Varipai, Katina Cheryalu Untayi. High Court Uttarvula Meraku, SP Amireddy, Adeshala Meraku, DSP Durga Prasad, Adharvyamlo, Varini Gurtinchadam Jarigindi. Paikata Kodi Pandyalu Nirvahinche Varini, 20 Mandini Gurtincham. Repati Nunchi Sankranti Panduga Ayye Varaku, Varini Bind Over Cheyadam Jarugutundi. Tadepallilo, Ekkadaina Kodi Pandyalu Kani, Paikata Jarugutunte, Ventane Policelaku Samacharam Andinchandi. Samacharam Andinchina Vari Vivaralu Gopyanga Unchutamani, CI Subramanian Telparu. AP Governor Bishwa Bhushan Harichandan to Rashtra Enikala Commissioner Nimmagadda Ramesh Kumar Samavishamayyaru. Mangalavaram Udayam Raj Bhavan lo SSC Bheti Ayyaru. Panchayati Enikalu Taja Parinamalapai Governor to Charchinchinatlu Telustundi. Tanu Ye Uddeshamto Notification Ichanane Vishayanni Governor Drushtiki Teeskellinatlu Samacharam. Rashtra Prabhutvam Teerupai Governor ku SSC Firyadu Chesinatlu Samacharam. Stanika Samasthala Enikala Nirvahanaku Sahakarinchela Prabhutvanni Adeshinchalani SSC Korinatlu Telustundi. Vyavasaya Chattala Vishayamlo, Raitulu, Kendra Prabhutvam Madhya Nelakonna, Pratishthambana Tolagedaka Chattalapai, Stay Ivvalanukuntunnattu Supreme Court Telipindi. Kendram Vyavaharistunna Vaikari Patla, Asantrupti Vyaktam Chesina Court, Samasyanu Pariskarinchadamlo, Prabhutvam Vifalamaindani, Akshepinchindi. Sagu Chattala Amalanu, Prabhutvam Nilipivayakapote, Tame Stay Vidhistamandi. Samasya Pariskaranki Committee Erpatuku Pratipadistamannaru, Chief Justice S.A. Bodde. తదుపరి విచారణను ఇవాల్టికి వాయిదా వేసింది సాగు చట్టాలు రైతుల ఆందోళనపై దాఖలైన పలు పిటిషన్లపై కోర్టు విచారణ జరిపింది. కేంద్రం తరపున అటార్నీ జనరల్ కేకే వేణుగోపాల్, సోలిసిటర్ జనరల్ తుషార్ మెహతా వాదనలు వినిపించారు. సాగు చట్టాలపై కేంద్రం రైతుల మధ్య జరుగుతున్న ప్రక్రియ పట్ల అసంతృప్తిగా ఉన్నట్లు కోర్టు తెలిపింది. అసలు చర్చలో ఏం జరుగుతుందో తెలియట్లేదని ఆక్షేపించింది. ఆందోళనలో పాల్గొన్న కొంతమంది రైతులు ఆత్మహత్య చేసుకున్నారని ఆందోళన వ్యక్తం చేసింది. మహిళలు వృద్ధులు కూడా ఆందోళనలో పాల్గొంటున్నారని గుర్తు చేసింది. ఏదైనా తప్పు జరిగితే మనలో ప్రతి ఒక్కరూ బాధ్యత వహించాల్సి ఉంటుందని మా చేతులకు రక్తం అంటుకోవాలని మేము కోరుకోవట్లేదు అని సీజీఐ జస్టిస్ బొడ్డె కేంద్రంపై అసహనం వ్యక్తం చేశారు. దేశమంతా మీ చట్టాలకు వ్యతిరేకంగా తిరుగుబాటు చేస్తుందని ధర్మాసనం తెలిపింది. సమస్య పరిష్కారానికి కమిటీని ప్రతిపాదిస్తున్నట్లు ధర్మాసనం తెలిపింది. ప్రాణాంతక కరోనా వైరస్ను నిర్మూలించడానికి అభివృద్ధి చేసిన కోవిషీల్డ్ వ్యాక్సిన్ తొలి బ్యాచ్ రాష్ట్రాలకు తరలింది. మహారాష్ట్ర పూణేలో గల సిరం ఇన్స్టిట్యూట్ కంపెనీ నుంచి 3 కంటైనర్లలో ఈ వ్యాక్సిన్ మంగళవారం తెల్లవారుజామున తరలించారు. తొలి బ్యాచ్ వ్యాక్సిన్ను దేశ రాజధానికి తీసుకెళ్లారు. ఈ ఒక్క రోజులోనే దశల వారీగా దేశవ్యాప్తంగా 13 వేరువేరు ప్రాంతాలకు వ్యాక్సిన్ను సరఫరా చేస్తారు. ఎస్బీ లాజిస్టిక్ కంపెనీ వాహనాలను దీనికోసం వినియోగిస్తున్నారు. సిరం ఇన్స్టిట్యూట్ నుంచి వ్యాక్సిన్ తరలింపు కార్యకలాపాలను ఆ సంస్థ మేనేజింగ్ డైరెక్టర్ పర్యవేక్షించారు.
తెలంగాణలో కరోనా కేసుల సంఖ్య తగ్గుముఖం పట్టింది. గత 24 గంటల్లో తాజాగా 301 కరోనా పాజిటివ్ కేసులు నమోదయ్యాయి. సోమవారం ఒక్కరోజే 2 మృతి చెందారు. దీంతో రాష్ట్రంలో కరోనా కేసుల సంఖ్య 290,309కి చేరింది. కరోనాతో ఇప్పటి వరకు 1,560 మంది ప్రాణాలు కోల్పోయారు. రాష్ట్రంలో ప్రస్తుతం 4,524 యాక్టివ్ కేసులు ఉండగా కరోనా నుంచి కోలుకొని 284,217 మంది డిశ్చార్జ్ అయినట్లు రాష్ట్ర వైద్యారోగ్య శాఖ హెల్త్ బులెటిన్ విడుదల చేసింది. ఆస్ట్రేలియా పర్యటనలో ఉన్న టీమిండియాకు మరో ఎదురు దెబ్బ తగిలింది. ఈ పర్యటనలో ఇప్పటికే పలువురు భారత ఆటగాళ్లు గాయాలతో జట్టుకు దూరం అవగా తాజాగా టీమిండియాకి బౌలర్ జస్ప్రీత్ బుమ్రా కడుపు నొప్పి కారణంగా వైదొలిగాడు. దీంతో ఆసీస్తో జరగనున్న 4వ టెస్టుకు బుమ్రా అందుబాటులో ఉండటం లేదు. సిరీస్ 1-0తో సమంగా ఉండగా కీలకమైన 4వ టెస్టుకు బుమ్రా లేకపోవడంతో భారత్కు పెద్ద దెబ్బగానే చెప్పాలి. రోహిత్ శర్మ రాకతో బ్యాటింగ్ ఆర్డర్ బలం పుంజుకోగా కీలక బౌలర్ బుమ్రా అందుబాటులో లేకపోవడం భారత జట్టుకు పెద్ద ఎదురుదెబ్బే. బుల్టెన్ ముగించే ముందు హెడ్లైన్స్ మరోసారి. మొదలైన కోవిడ్ వ్యాక్సిన్ పంపిణీ. సంక్రాంతి సంబరాల్లో పాల్గొనున్న చంద్రబాబు. వ్యవసాయ చట్టాలపై నేడు తీర్పు చెప్పనున్న సుప్రీంకోర్టు. కోనసీమ వ్యాప్తంగా 144 శిక్షలు విధించిన డిఎస్పీ. టీమిండియాకు తప్పని గాయాలు బెడదా. కీవీ బులెటిన్ అప్డేట్స్. మరో బులెటిన్లో మళ్ళీ కలుద్దాం.